ఇప్పుడు చాలామంది ఏం చేస్తారంటే, మనకి స్నోరింగ్ అంటే గురకపెట్టడాన్ని చాలా సోషల్ ప్రాబ్లమ్ లాగా తీసుకుంటారు. మెడికల్ ప్రాబ్లమ్ లాగా తక్కువ మంది దాన్ని సీరియస్ ఇష్యూ తీసుకోరు. యాక్చువల్‌గా మైల్డ్ స్నోరింగ్ ఉంటే చాలా మందికి వస్తది. థ్రోట్‌లో టాన్సిల్స్ పెద్దగా ఉండి, ఆ మైల్డ్ స్నోరింగ్ ఉంటే దానికి అంత సీరియస్ ఇష్యూ కాదు. ఎందుకంటే దానివల్ల వచ్చే కాంప్లికేషన్స్ లేవు కాబట్టి దాన్ని మెడికల్ టెర్మినాలజీలో అంత పెథలాజికల్ డిసీజ్ అనం. కానీ ఎప్పుడైతే లౌడ్ స్నోరింగ్, ఆ స్నోరింగ్ ఇంటెన్సిటీ మోర్ దాన్ 60-70 డెసిబెల్స్ ఉండి పక్క వాళ్ళకి నిద్ర డిస్టర్బ్ అవుతుందో దీన్ని లౌడ్ స్నోరింగ్ అంటారు. ఈ లౌడ్ స్నోరింగ్ ఇట్ విల్ లీడ్ టు స్లీప్ ఏప్నియా. అంటే అసలు ఇది ఎందుకు వస్తుందో కారణం తెలుసుకుంటే దీని గురించి మీకు బాగా అర్థమవుతుంది. స్నోరింగ్ అన్నది ఇండికేషన్. స్నోరింగ్ ఎందువల్ల వస్తుందంటే మనం తీసుకునే బ్రీతింగ్ అంటే ముక్కులోంచి శ్వాస తీసుకొని థ్రోట్లోంచి ఈ అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ అంటారు. తర్వాత లారింగ్స్, ట్రేకియా, లంగ్స్. దీని పాత్వే ఇది.